이번 시간에 배울 곡은 하동균 버전의 그대 내 품에입니다. 뭐 음원과 100% 일치하진 않아요. 그렇지만 중간에 나오는 텐션 코드가 어떤 코드가 사용됐는지만 좀 참고하셔서 자유롭게 반주하시면 좋을 것 같습니다. 처음 나오는 코드는 C7. C코드에서 9번째, 즉 2번째 음이죠. 레 음이 추가됐어요. 이런 폼이요. 그리고 A-7, E-7, F 메이저 7, G 슬러시 F를 베이스 F, 4번 줄 3프렛에서 그대로 잡고요. 나머지 2, 3번을 개방현으로, 그래서 2, 3, 4번 줄만 문제를 했죠. 그리고 E-7 부분에 E-9, 그리고 A7, 하얗게 부서지는 D-7, 하얗게 부서지는 G7, 슬러시 F, 엄지로 엄지로 6번 줄 1프렛 누르고 E-7, A-7, 그대 꽃 위에 D-7 안고 싶어라 G 써서 그 다음에 E7 슬래시 G 저 이렇게 문제 했어요. 자, 2번 줄 3프렛을 누르셔도 되고 아니면 뭐 안 눌러도 상관없어요. 잡았다가 떼주면 더 좋겠죠. 그 다음에 3번 줄 1프렛 그리고 베이스 6번 줄 3프렛 또는 이런 식으로 잡았죠. 그리고 다시 C7부터 다시 시작하죠. 밤하늘 보면서 C7 A-7 E-7 F-7 그 다음에 여기서 E-7, A7 부분에서 이제 약간 멜로디 라인이 나왔죠. 다시요. E-, 솔부터 솔라 베이스 처절이죠.
A7인데 파음이 추가됐어요. 파음 플랫사트 이제 텐션이 들어갔고요. 그리고 두둥실떠 가는 D-7 G7 E-7 A-7 그대 호수에 D-7 머물고 싶어라 G사스퍼 G 그다음에 만일 그대에서 A 마이너 A 마이너 메이저 7 슬러시 G샵 뭐 이렇게 나와요. 여기서 메이저 7 A 마이너에서 메이저 7이라 하면 발음이 떨어지는 바로 G샵이 포함됐다는 거죠. 그래서 G샵이 여기 있어요. 그래서 A 마이너에서 이렇게 잡아요. 코드가 이렇게 돼요. 거기다가 G샵 좀 문제가 어렵죠. 이렇게 되고 뭐 베이스를 꼭 지키지 않으시려면 그냥 이렇게만 문질 해도 될 것 같아요. 그냥 이렇게만 그리고 A-7 슬러시 G A-7 했다가 베이스 G 그 다음에 D2 슬러시 F샵 이렇게 되죠. D2 슬러시 F샵 D-7 끝까지 따르리 D-7 끝까지 따르리 저 끝까지 따르리 D-7 G7 그 다음에 후렴 그대 F매 C-7 그대 내 F-7 F마이너 안경 E-7 A7 눈을 감아요. D-7 또는 뭐 D7 아니 D-7 또는 D마이너 눈을 감아요. G7 그다음에 사랑의 꿈, 사랑의 꿈. 자, 이 부분에서는 D-7 또는 D-7 잡고 D-7 플랫5 슬러시 G샵 이렇게 돼요. D-7 플랫5는 사실 이 폼이죠. 여기서 베이스가 G샵이니까 이렇게 잡으세요. 하고 간주가 나옵니다. 간주 부분 A-7 그다음에 F-6 뭐 이렇게 나오는데 6음은 사실은 자. 레의 음이 추가됐어요. 그래서 뭐 이런 식으로 운주해도 돼요. 이런 식으로 그냥 F 마이너로 하셔도 크게 뭐 상관은 없습니다. 어차피 스트로크니까요. A 마이너 7 F 마이너 E 마이너 7 그다음에 F로 가도 되고 저는 뭐 그냥 F 메이저 7으로 갔습니다. 이렇게 두 번이 반복돼요. 간주 부분은 일단 코드표는 제가 올려놓을 테니까요. 참고하시고 자세한 부분까지 제가 설명하기가 좀 어렵네요. 그래서 꼭 홈페이지에 오셔서 코드 폼이 어떻게 되는지 그리고 어떤 텐션을 특징적으로 사용하는지를 꼭 살펴보셔서 그 안에서 자유롭게 반주를 하시면 될 것 같습니다.